가봐 한번. 빨리 가봐. 갔다 왔어요, 갔다 왔어. 아 그래? 나? 몰랐는데요. 형님 지금 야 이거 너무 빡빡 그러네요. 이게 3년 차도 이렇게 나와요. 아 진짜? 작게? 더 편하게? 44대. 근데 형님 고속할 때는 제가 더 많이 불러야 된다. 나는 고정을 잘 못하잖아. 이거 한번 어떻게 난안 빠르다요? 이거 없어. 50주는 이거? 뱀열지. 그걸 바꿔. 큰 것만 따는 것을.
해볼까? 한번 해볼까? 내가 꺾이는데 갔나 몰라. 나오는데 잘 올라가지 않아? 나 엄청 힘든데 올라가죠 그냥. 거기 벌써 올라갔어? 걔 대단하다. 저기 있잖아. 어디? 몰라? 확실히 운동하? 진짜 국제의 자존심이다. 파란불 되면 가야지.
근데 나도 힘들어. 아까만큼 이건 되는데. 재밌게 드시고요. 그냥 갈까요, 오늘은? 어디요? 지금 이거 더운데? 일단 오늘 내가 술 먹고. 자기야 너 힘든데. 내가 무겁게 와서 지금 힘들어도 되니까 나한테 힘들었으면 어떻게 하는 거야? 선생님 몸이 가볍잖아요. 네, 잠깐만요. 와 어쩐지 이상하다 했어. 이상하다 했어. 일부러 나 먹이려고 지금. 아니야. 진짜 죽을리면 다시 올라왔다고 내가. 대단하다, 자기. 안 죽는데. 저희 저번에도 부갖고 3단으로 갔잖아. 그때는 이제 몰랐으니까. 뭔가 이거 뜯으면 안 되니까 하나만 줘봐. 아니, 안 먹었는데 지금 왜? 많지 않아.